টানি টানি মার, মার। দুনানি, দুনানি। বাচ্চা, এই, ব্যাগ লইছত নি, ঘরো তুকাইরাম তোরে, তোরে পাই না, মাছ মারা গেলে তো ও রইদ টানতি চেষ্টা মারিয়া আইতাম, বিকালে আইয়া 2:30টা নাগার মাঝে। দেখ মাইজিরা কয় তো কথা আলা আছে, জাল দিও। মারি ও শাবানা। শাবানা, আমার বউরে লই যায়। ও শাবানা। শাবানা আলম। ইয়া আল্লাহ। চিত্রনায়ক শাবানা আলম। ইয়া মাবুদ, ইয়া মাবুদ, বাপ ফুয়া যেন যাইবায় দুনিয়ায় কিয়ামত কইরা আইবায়। দূর যা, দূর যা, অত বড় গলা দিয়া কইতে মাছ মারা দিকে বাদে একটাও পাইতাম না। ও বাবুর জুতা মিলাই না কেন? আমি আমার লাখান। ইয়া মালিক, গগন্নারর ফুয়া নুন গড়া দেখরে নি? গাঙ্গো যাইতাম মাছ মারাত, আওরো যাইতাম মাছ মারাত, এ লাগাইছে বুট। ইগু কিতা বেদিশার ঘরর কুদিশা। তোমার লাখান আমি অত বেদিশা না রে সোনা। গাঙ্গো যেন লামাই যায়, বিলো যেন লামাই বায়, আমারে পাও ঠান্ডা লাগতো না নি। এর লাগি মুজার জুতা পিন্দিছি। তুমি ও সব পারি পিন্দো, এতে নিমুনি অই দিব। কিতা বে? হ্যাঁ? তোর ফুয়া ইতা কিতা কয়? হুনে নি কুন্তা? খালি যে কয় তোর ফুয়ার লগে মন্তা দিলে খালি খেটখেটি করি, ওই দেখ কিতার লাগি সাদে করি না গো, আল্লাদে করি। ধরো, বন্ধ করো। যেমন বাপ, তেমন ফুয়া। ছি, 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 ছি। যেলা বাপ অইছে, ওলা ফুয়া অইতো না নি? এ রে, শাবানা, খানোখা কইয়া দিলাম, ও ফুয়া ইগুরে আমার গলাত গছাইস না, তোর বাটারা শিমুক পাইছে, সেফটা সেফটা টুট। মাইজি, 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 হুনছো নি, তোমার জামাই মন্তাজ আলীয়ে কিতা কইছইন? সারা জীবন তোমার লগে ঘর সংসার করিয়া, অখন তোমার চির বার করা, তোমার টুট বলে সেফটা। খেছি দাও, তো মুখর দিন আনি, আমি কিন্তু টান মারি গলায় নিমু। ওই রে বাবা, ঠিক কইছত। ধরতাম নি? ইয়াল্লা, ইয়াল্লা, খবরদার, যতন করে রাখছি তোমায় দিলর মাঝে লুকাইয়া, আমি ছাড়া কেউ পাইতো নায় তুকাইয়া। আহা, বন্ধ করো, বন্ধ করো। তুমি যে মুলা দিতায় পারো আমারে মাঝে মাঝে। মুলা নায় বেয়াছাউ, আমি ছাড়া কেউ পাইতো নায় তুকাইয়া। গেলাম বেচা, আমার বউ মারতো নায়। মাইজি, ওই দেখো, দেখো, তোমার লগে গান গাইরা তুমি মিরমিরাইয়া আসা, আমার একটা চোখ টিপা মারা, দেখো নি, তুমি ওরা যেন ফুলি যাও ফট করি পামর লগে। দূর, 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 তোর লাখান নায় আমার বউ, বুঝছো নি? চলো, চলো, সিসিমপুর না নি গো বউ, গান গাইও। চলো, চলো, সিসিমপুর না, চলছে গাড়ি যাত্রাবাড়ি, চলছে গাড়ি সিসিমপুরে, আমি দেখি তো। ও, জানলো, জানলো, বেশি না। জানলো, জানলো। আমার চোখেও গুণ থাকো। এরে হুনো, মাছ মারা যাইরায় তো বালা কথা। খবরদার, আমার ফুয়ারে কুন্তা কইও না। আমি তোমার ফুয়ারে কুন্তাও করার নায়। জীবনে মন্তাজ আলীয়ে কইলাম না, মন্তাজ আলী এক কথার মানুষ, বুঝছো নি? লঙ্গি খুলি যিবা অইলে খাড়া অইয়া গিট্টু দিতা না, ইখান তো আর জানরায়। হে খালি উস্তামি করে না জানু আমার লগে। বাবা মন্তাজ আলী, কিতা কইলায় আমি হুনে ফেলেছি। জানো নি, ওই দেখো জাল আছে না নি, অনো, অনো ফেলাই তোরা, আমি আর যাইতামু না। কিতা মাতরে, কিতা মাতরে? দরস কিতা লাগি রে, আচ্ছা, যা মারতাম না। তোমার এত বাদ দে, ওই দেখো আমার এত, আমার জিঙ্গা আছে। সব পারিল, সব, সব পারিল। তোরা ওগুলো রাখো। অনো জাল নো। এই, তুই লো, তুই লো। দেখলে নি, এটা বান্না যাইতেও কুফা লাগাইতে, দেখবা একটা মাছ চাইতো না, অকল বেংসা কিবা ধরিয়া লইয়া আইছে। আরে, বেংসা না, আর বেংসা না, আমার প্রেস্টিজ বলতে একটা কথা আছে না রে। আমি জোয়ান গো, আমি তার বাবা, তোর, তোর বেলা ধর, ওগুলো, ওগুলো। ওগুলো এক সিকান্দার গাছ। ইগুরে, আমি একলা যাইমু রে, বুঝতে পারি দিলা। আচ্ছা, আমি একলা যাইমু। বুঝি আছে, ওকে। ওই তো কইলাম করি বাদ দিল রে। ও ভাই, আইও আমার লগে, আমার লগে আইও। আল্লাহ, আমি মন্তাজ আলী আচ্ছা, ফুলা। যাও, আর মাই কইরো না বাপ্পু, আয়। দোয়া করিও, মাইজি। আজকে মাছ আইনো, বালা মন্দ, বুঝছো নি? যাও। আমার কাম আছে, ব্যাগ যাতে খালি আয় না। আচ্ছা, দোয়া করিও। মায়, আমি বন্দি কারাগারে, আছি গো মা বিপদে, বাইরের আলো চোখে পড়ে না মা, আমি বন্দি কারাগারে। খেতাবালি সম্বল, এই ছিল সম্বল, মশার কামড়ে ঘুম আসে না। মনায়ে কি অন্যায় করেছে অত্যাচার, মতই হৃদয়ে আর সহে না রে। ধরো রে বাবা, ভাই, তোমার ইতা পাগলামি গান বন্ধ করো, মশা কামড়াইয়া রাখের না। ধরো মিয়া, আন্তাজি এক মাত মাতরায়, দিনে সবরে তোমার মশা কামড়াইলা নেই নি? দূর রে বা, দুইজনে মাইর করিও না, আমি আরো বড় টেনশনো আছি। বাড়িওয়ালা আইরা নি আমারে ছুটানিত, টেকা লইয়া। ছোট ভাই, তোমার তো বাড়িওয়ালা আছইন রে বা, টেকা দি ছুটাইয়া নিবা। আমি মতই তো ই দুনিয়াত কেউ নাই, কে নিব ছুটাইয়া? তোমার তো কেউ নাই, আমার ভাইয়াইন থাকলেও টেকা দি ছুটাইয়া নিত নায়। ভাইরে, নিঠুর দুনিয়া, দুনিয়াটা বড় স্বার্থপর। আচ্ছা রে, ভাইরে, কছাই এখান কথা, তুই মনার গেছতন কত টেকা সুদো নিয়া মনারে জেলখানাত হামাইছস? টেকা তো রে ভাই নিছলাম সুদর উপরে মাত্র 40,000। হ্যাঁ, তে তো রে মনা, আমার তনে বউত বেশি টেকা নিছস সুদো মনাইর গেছ তনে। আচ্ছা রে, ক চাই, তুই টেকা ইগুন নিয়া কিতা করছিলে? ই টেকা নিয়া কিতা করছি হুনতায় নি? মনাইর গেছ তনে সুদর উপরে টেকা নিয়া বিয়া করছি। দূর, দূর, আলা বইতল। অউ সুদো টেকা নিয়া বিয়া করছত নি, বেআক্কলর বেআক্কল। ইতা বিয়া করার দরকার আছে নি রে বা ভাই? সুদো টেকা নিয়া মানষে কিতা বিয়া করে নি? এই, চুপ কর, চুপ কর। তুই ছুটোর লাখান থাকতে সবতাত খালি মাতর টেপ দেস কেনে রে? এই, বালিগড়ার বালিগড়া। আচ্ছা রে, আমারে একটা কথা ক চাই, তুই টেকা কিতার লাগি নিছলে মনাইর গেছ তনে? আর কেনে জেলো বন্দি? ভাই রে বো, ই দুখ আর মনো করিও না। অউ মনাই ভাইর গেছ থাকি 20,000 টেকা সুদো নিয়া আমার প্রেমিকারে মোবাইল একটা কিনিয়া দিছলাম। হুনলে নি রে, বালিগড়ার ফুয়ার মাত। আমার তো আত বান্দা। সুদো 20,000 টেকা নিয়া প্রেমিকারে মোবাইল কিনিয়া দেনে। আমার আত বান্দা না, আতে শরম পাইবো। তোরা দে একটা মার, তোরা দে একটা মার, চড় মার, ঠাস করি মার। আচ্ছা রে বা, মারাম। এ ভাই, গাল দে। গাল দি কিতা করতে? চড় একটা মারতাম। Good, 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 ছোট ভাই, গুড, গুড। ওই, ওই। বড় একটা বালা কাম করছো। এই হুন, এ তো চড় মারছে নানি। আমি যুন মারি, তে মারমু লাত, পাইতে নায় বাত, বুঝছত নি? আচ্ছা ভাই, আর বেয়াদবি করতো নায়। তুমি কও চাইন সুদর উপরে টেকা নিয়া মনাইর গেছ তনে কিতা করছো? হ্যাঁ। হায় রে ভাই, ই দুখখান আর মনো করিস না। আমারে তো খাইলো নিদারুণ গাঞ্জায়, বুঝছো? ওই গাঞ্জায় আমারে শেষ করলো। তছনছ, বডি শেষ, মন শেষ, সবতা শেষ, বুঝছো? মনাইর গেছ তনে আনছিলাম 50 টেকা গাঞ্জা খাওয়ার লাগি। এই 50 টেকায় আজ 5 বছরে 50,000 টেকা অইছে। বুঝলে তো আমি কিতার লাগি বন্দি? 50 টেকায় বন্দি আমি। ও আচ্ছা, 50 টেকা সুদর উপরে নিয়া গাঞ্জা খাইছো, আর এখন বান্দা খাইছো। ওরে ভাই, ওই, তুই বুঝছস? অউ 50 টেকা নিয়া গাঞ্জা খাইছিলাম, বুঝছো নি? এখন লাভে আর মূলে সবতায় মিলাইয়া 50,000 টেকা। অউ বাইন্দা রাখছে, কুন্তা করার নাই, কপালের দুর্দশা। তে তো মিয়া, তুমার থাকি আমরা বউত বালা। সুদো টেকা নিয়া আমরা তো গাঞ্জা খাইছি না। অখন কও চাইন, তুমারে কে চড় মারতো? ছোট ভাই, গুড, গুড, ঠিক কথা কইছো, রাইট পয়েন্ট ধরছো। আমি যে ভুল করছি, আমার ভুলের মাসুল মুইও দিরাম, বুঝছো নি? ওই দেখো, মোর আতে মারবো মোরে চড়, ভুল যেন করছি। বেয়াদ্দব, এই বেয়াদ্দব, নিশা করলে কেনে তুই? আরো দুইটা খা চড়, বেয়াদ্দবের বেয়াদ্দব। অইছে নি, খুশি নি তুমি তাইন, কও চাই? না রে ভাই, বেজার। তুমি গাঞ্জা খাওয়া যুদি বাদ দেও, তাইলে আমরা খুশি। ভালা অইযিমু, ভালা অইযিমু রে ভাই। ও ভাই রে, পানি তিরানে লাগছে, পানি পাইমু নি? দেখি। তোর মাই এখন পানি তিরাসে ধরলি। অইছে রে বা, মারতো না। ওরে, কেউ আছো নি? পানি? এক ফুটা পানি খাওয়াইয়া বাঁচাও মতই মারে। পানি দে ওই। আছো নি গো? ও ভাই, ও বইন, কেউ আছো নি রে? কেউ দিকে আয় না রে, পানি লইয়া। এক ফুটা পানি দেও। ও নুক্কা পানি। হ্যাঁ? হ্যাঁ? তুমি কে? আমি মনাই মিয়ার বউ। কিতা কইলায় বইন? তুমি মনাইর বউ? ওই বা ভাই, তাইন আমরার মনাই ভাইর বউ, আমরার ভাবি, তুমার কিতা বিশ্বাস অয় না নি বা? বিশ্বাস অইতো কিলা বা, হ্যাঁ? হে অইলো জাল জুফরা ব্যবসায়ী, সুদের ব্যবসা করে। আর তার বউ দেখো কত পরেজগার একজন মানুষ। আমার বিশ্বাস অয় না গো। ভাই, ইতা কইয়া আর কিতা করতায়? ইতা অইলো আমার সব কপাল। আর আপনে কইছলা পানি খাইতা, অ নউক্কা পানি। দেও গো বইন, দেও, পানি খাই। দোয়া করবা ভাই, আল্লায় তানরে হেদায়েত দিতা। ও বইন, দোয়া আছে গো, দোয়া আছে গো বইন। এ মানুষ নয়, দেখো, আমরারে কিলা বাইন্দা রাখছে, বেহালতে বাইন্দা রাখছে। এক কাম করো গো বইন, তুমি যাও গি, যাও গি, আচ্ছা ভাই, যাও গি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও গো বইন, আল্লাহ, আল্লাহ। ভাই, হ্যাঁ? মনাই ভাইর বউ, তাইন গর্ভবতী। হ্যাঁ? এর মাঝে যে চিল্লা চিল্লি করইন ভাবির লগে। ইয়া আল্লাহ, ইয়া আল্লাহ, এ তোমা মানুষ, মানুষের খাতরেই পড়ে না ভাই, দেখো। আলিমের ঘরো জালিম অয়, জালিমের ঘরো আলিম অয়। কত ভালা একটা বউ বা পাইছে, ওই তো আচার ব্যবহার, শান্তি অই যায় ভাই, তা মানুষের মান তো শান্তি অই যায়। এ মানুষ অইতো না, এ কমিন। ওই ভাই, তুমি ঠিক কথা কইছো। অউ গর্ভবতী বউরে কেউ মারে নি? অউ অবস্থায় তাইন তানরে মারিয়া ধরিয়া রাখইন না। আমরা 2 দিন ধরি অনো বান্দা, কত হাউকসি খুনি। ওই রে ভাই, যেগু খবিস নল ফেরত, ইগু আজীবন নল ফেরত থাকে। দোয়া করি আল্লাহ তারে হেদায়েত করতা, তার যে ভালা একটা বউ, বউর লাগি দোয়া কররাম, হে ভালা অই যাউক, ভালা অই যাউক। হ্যাঁ? অনর মাঝে নানি দুইটা কেউ মারিব। বাদ দিন না, চিল্লাইস না, তারা এদিন ফোনা ফালাইছে। এদিন না লারো শালি ভাইয়ে গাইল দিছে, এখন আমরা তোর অইন ফোনা আইতো কোন, তখন আনি ফেনায় পড়ায় না, দিওল মাছ আছে। ঠিক করে, ঠিক করে। মাতিস না, মাতিস না। ইয়া আল্লাহ, আমারও না, বেদুর, যাইনর মাঝে ফেনায় চাক লাগি থাকছে, বাট, ও আগে দিবি না, আগে দিবি না, বাট। ও, ও, না মারা যাইব, বাবা। আও তাই। ও, না মারা যাইব। আরো ডাকি দিয়ে। বরাবর ফুয়ায় লাম্বা, তার লাম্বা পাও দেখাইয়া টেকা নেই। টেকা দেওয়ার নামে নাই। এখন জয় করে পাইবো, সব টিনে বান্ধিবো। বছরও শেষ, আমার টেকা দিতে অইবো। তুই কুনু কামর অইলে না, তোর যেলা নানি, কমর উমর বড় আছিল, কেউ দিতে পারলো না। আস্তে আস্তে, মানুষ আইব তো। আল্লাহ। দেখবা নে, জিওল মাছ উঠবো, চেঙ্গি উঠবো। বেড়া, বেড়া, পেনা, পেনা কে লামি আরাবে। আল্লাহ, আমি আছি না। দূর, দূর, একটাও নাই, খালি বেমসা দেখরাম। ইয়া কিতনা বে হাগাট, বাউ, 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 ইসে একটা উঠছে, বেড়া। ইয়া আল্লাহ, তুমি করে খাগাটালু, খাগাটালু নাই বা। ও তো, ও তো লাম্বাই গো, মনে কয় বাইং মাছ, বাবা, ধরো, ফিসলা যাইবো কি? হ্যাঁ? কইবে? দূর খানার খানাঙ্গা কেরাসিনর ট্যাঙ্কি, ইগু অইলো কি ফেনার জরি, ইনো বাইং পাইতে কই? আন্তাজি অখান মারাইয়া আমারে আতঙ্কর মাঝে ফালাইস না। তোর মায়ে কইয়া দিছে, উনানি তোর লগে মাততাম না কুন্তা। এর বাদে তুই কেনে মাতাস রে? মাছ উঠলে আমি এমু বুঝমু নি। ইয়া আল্লাহ, আস্তা জালর গুপ পারি গেছে বে, ইয়া আল্লাহ। ইয়া আল্লাহ রে, সোনা বাবা। মাইজে মনে কয় 3 দিনে তিনবার সিলাই করে দিত। আইবার রে সোনা, একবার রাস্তা তল পাড়া দেখা যার। ইয়া, আমার মাছ এখন আটকি থাকুন না, নো। তুই কিতা, তুই না আমারে লামাইলে? তুই আমারে লামাইয়া এখন টাটা ফালাইলে কিলা? তোমারে তো আমারে মারিলি বে, দূর যা, কইয়া দিলাম। আস্তা গুপ পারি ফালাই দিছে, কিতা করলে এখন তোর মায়ে দেখা, এক চুপ গাইলি বাবা, বান্ধি। আমি কুন্তা জানি না রে, সোনা, আমি কইমু, আমি কুন্তা জানি না, বাবায় সবতা করছইন। আস্তা গুপ ফালাই দিবে, হকলতা তো আমারে গাছো তুলে। আসলে মাছর বদলে আমারে জালো তুলিয়া। হাসি দি মুখখন মাতাইস না। তা আমি কিতা বইতাম নি? তোমার মাইর খাইয়া? কিতা খাইলে? না, আমি দৌড় দিমু, কথা কইছি। মানে বন্ধ কর, আস্তা গুপ নাই রে, ও আল্লাহ রে ভাই, কিতা আল্লাহ কে পাইলাও ভাই যে? মুই লতেও কইছি, আল্লাহ কির চাউরে লগে লইয়া আইতাম না। খবিস কুনানোর, খবিস কুনানোর। চল, লাগিল, লাগিল। তোমার আগিলা, আগিলা কইয়া দিলাম, ও মাতি না। আমি এত কইছি যে আমি যাইতাম না। না রে, এরা নাই গেছে, আইজ আর মাছ মারা হইতো না। আরে 2 টাকাও দিলাও না। কিতা কইলে? 2 টাকাও দিলাও। চিনস নি? তো মারি নি লই গেলাই দিমু গুপু। চিনস নি আমারে, দুন্দার দুন্দা। বরাবর বাচ্চাইন বাড়ি ঘরো কুনাখানো নাই। তুকাইতে তুকাইতে শেষ। টেকা আইজকু দিতে অইবো। টেকা না দিলে অবস্থা খারাপ করিলিমু। সব টের, হ্যাঁ? ও, ই তো দেখরাম মন্তাজ আলী আর তার ডেকা। মন্তাজ আলী বউত দৌড়াইছো আমারে, অবাদি দেখলে হবাদি গেছো, টেকা দিছো না, বং সং করছো, হ্যাঁ? আইজকু আর তুমার ছুটন নাই রে, অবা ডাইরেক্ট ধরিয়া বাড়িত লইয়া যাইমুগি, যা করে আল্লায়। ও, ও, মন্তাজ চা, না জাগা ছাড়ো। ইয়াল্লা, ইয়াল্লা, আফজল। ই তো মনাই বে, জাল লাগি যেত তারে, কতক্ষণ কুনখান অইবো রে, দৌড় দিতে নি। বাবা, বাবা, জান বাঁচাইতে অইলে বাগো। ও ভাতিজা। কিতা বক্কর চক্কর না করিয়া জাগাত খাড়াও। এরে। এ বেটা, হুনছে? কিতা হুনতাম? আমার পয়সা কই? কিতা পয়সা কই? আইজ ওটা দিন থাকি। ও বাবা, বাবা, বাবা। এরে, এরে, জাগাত খাড়াও। হুনছে, হুনছে, হুনছে। আর কুনু আমার কথা হুনছে, কিতা, কিতা, কিতা? এরে, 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 ইয়াল্লা, ইয়াল্লা, এরে, জাগাত খাড়াও, যা। এরে, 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 খাড়াই যাও, খাড়াই যাও, খাড়াই যাও, খাড়াই যাও, খাড়াই যাও, খাড়াই যাও। এরে, এরে, এই, এই, মন্তাজ আলী, এই, এই, গুলামর ফুয়া। খাড়াই যা, খাড়াই যা, মন্তাজ আলী, এরে, এরে, খাড়াই যা। এই, মন্তাজ আলী। আল্লাহ, আল্লাহ। এই, এরে, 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 পাইছি, দা পাইছি। আচ্ছা, এই, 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 গুলামর ফুয়া। লামি যা, এই যে দা পাইছি। এই যে দা পাইছি। এই, লামি যা। লামি যা, লামি যা, কইছি, লামি যা। এই একটা বাড়ি, বাড়ি, বাড়ি। আল্লাহ, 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 মারবা রে পুত, আল্লাহ, মারবা রে পুত। আল্লাহ মান রে পুত, আল্লাহ মান রে পুত, পুন্ডে তোর টেকা দিলাইমু রে বাবু, দিলা দৌড়াইস না রে বাবু, মুরব্বি বেটা, আল্লাহর গজব পড়ি যিবো বেটা বে। গুলামর ফুয়া চুরা, আল্লাহর গজব আমার উপরে পড়তো না নি রে, লাম্বাত লাম্বা পাও দেখাইয়া, মনাইর গেছ থাকি পয়সা নিছো, হে? আমার লাভও নাই, মূলও নাই, এ রে। নামি যাও কইছে না, দা দেখরা তো, এ সেত মারি বুঝছো নি, যা করে আল্লাহ, কল্লা বালাই দিমু। তোর আল্লাহ দিও, তোর আল্লাহ। এ রে, নামি যা। ও পুত, তুমি গেলে কি লাম্বু চাচা, এনে লামরা নাই রে। লামতা না নি? ইটা বাড়িত যাবি, বাড়িত যাবি ইটা, হে? গুলামর বাবু, বুঝি, বাবাজি। বুঝি নি, যা করা লাগে আমি নিজে করতে অইবো, যারে লাগে মারালা আতে, তারে মারতে অইবো বাতে রে। কিতা করবি? ইলান তুই, হে? কিতা করবো না নি? কিতা করবি? ও গাছ কাটবো। খালি যা রে, লাঠি দেখি। এ রে, গাছ কাটি ফেলাই। এ রে, মারি দিমু। কিতে, কিতে, কিতে? ও মানে, আল্লাহ, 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 আল্লাহ। বরাবর বাচ্চা, গাছ কাটবো, নাম্বার না, গাছ কাটি ফেলাই। আচ্ছা, আমি জিরাম ধরে বুঝলাম, না, কাটি নাই, আমি গাছ কাটি না, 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 বুঝনি। না। না, বুঝনি। নামো। আল্লাহ। নামো। আল্লাহ রে। নামো, সকাল, সকাল, সকাল। না? গুলামর ফুয়া একটু। আমার টেকা দিতায় না। আইজ অতটা দিন থাকি আমি দৌড়িরাম, আমার না আছে লাভ, না আছে মূল। নাম, নাম। নাম, নাম, শুনা, বুঝলি, যা তো। এ, এ, নাম, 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 নাম। দেখা, দেখ, দেখ। এ, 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 জাগা, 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 জাগা। জাগা, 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 দেখা দিন, যা, ওনো যা। ওনো যা, বাল্লা মারি দিন, বাল্লা মারি দিন, জাগা খারাপ। জাগা খারাপ। জাগা খারাপ। এই জাগাত খাড়া, এই, আমার টেকা কই? আমার টেকা কই? ও পুত রে। আমার টেকা কই? টেকা দিমু রে পুত। ও মাই গো, বেটার মাঝে। এ, বংশং না, বংশং। মন্তাজ আলী, বংশং না। বেটার মাঝে। বংশং না। এ রে, এ রে, এ রে, এ রে, বাবালি মাত না, আমার টেকা কই? তুমি কে? টেকা? কিয়র টেকা? আমি নাইলাম কিলা? ও আল্লাহ রে বা, আল্লাহ রে বা, তুমি কে? বুঝলাম না বিষয়, বুঝলাম না বিষয়। গাড়ি যেলান আস্তে আস্তে অফ অই যায়, স্টার্ট বন্ধ অই যায়, ওলান দেখা যায় বেটা স্মরণ শক্তি যার গিয়ে রে বাবা, হুনো। স্মরণ শক্তি যাওয়াইও না রে পুত, তুমার আল্লাহ কা বাঁচতে আর পয়সা কুনতা দিয়া তুই মর, বুঝছস নি? ও পুত, আরে, ও বাবা, তুমি মন্তাজ আলী, আমি মনাই, আমার গেছে টেকা নিছলা রে পুত, তুমার ফুড়ি বিয়া ইতা করি, আমার পয়সা বার করো। পয়সা? আমার ফুড়ি, আমার ফুড়ি। আল্লাহ রে বা, তুমি কিতা আমার ফুড়ির দামান? তুমি কে? ও মাই, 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 দেখরায়নি বেটার হালত, হি? কি বং ধরছো বেটা? তুমার গেছে তো পাবনার পাগল উগল ফেল অই যিবা, ই যে বেলকা জুড়ছো, বুঝছো নি? ওয়াক তু কইয়া, মুখেদি ফেলাও না আনিয়া বাবা রে, পুতরে রে, পয়সা বার করিলাও, নাইলে এমন বাড়ি মারমু ছাত্তিত, বুঝছো নি? ওর কোমর ভাঙ্গি ফালাই দিমু। পয়সা বার করো। তুমি মনাই, ও পুতরে, তুমি আমার গেছে টেকা পাইতায় নায় নি বাবা রে। তুমার টেকা দিলাইমু, তুমার আল্লাহর দুয়াই, চাচা রে, ইলা হয়রানি করিও না। মানষে দেখলে বাদ পাইবো, চাচা তুমার মুরব্বি। বাবা রে, পুতরে, বাবালি মাত না, বক্কর চক্কর মাত না, বুঝছো নি? আমার পয়সা বার করো, আইজকু কিন্তু মার্ডার করি ফালাইমু, যা করে আল্লাহ। এ রে, আমি হকলতা ঠিক করিমু, খান আগে। থইতাম নি? অখান তো, ইয়াল্লা, ইয়াল্লা, কত বড় পাপ করছে। এ, বাঁচা, বাঁচা, বাঁচা। হ্যাঁ? আমার পয়সা কই? হ্যাঁ? পয়সা কই? যখন আমি পয়সা দিছি, তুমারে বুঝাইয়া সুঝাইয়া কইছি, আমার পয়সা দিলাইতে অইবো, আমার লাভে মূলে সবটা দিলাইতে অইবো। বরাবর মাত মাত। এ চুপ। বরাবর মাত। এ রে, লম্বা মাত মাত না। বরাবর মাত। আর মন্তাজ চাচা যেমনে মারো ভাই। ইয়াল্লা, হুনতে, হুনতে। আমি যত হালারে পয়সা দিছি, সব হালাইন্তে আমার বছরর ভিতরে টেকা না দিতে পারলে আমি না বান্ধিয়া থইছি। আইজকু পাওনদার থাকি দেনদারর অখন পাওয়ার বেশি, পাওয়ার বেশি, পাওয়ার বেশি, দেখিল জানি। তুমি টেকা আমার গেছে দিছো, আমি তুমারে দিতাম, খাত মিনতি করি নিতাম। ওলা হয়রানি করতায় নি, গাঁওতার মানুষ নায় নি, ডাক দিতাম নি। দে, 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 ভাইয়া, করা, আমার বাড়ি, আমার বাড়ি, আটো, আটো। শুনা উঠনি রে, বাচ্চারা পাও খানে দে, দাদা, আজকে মুক্তি দিল, আমি আর দিতে পারতাম না রে বাবা, বহুত দিছি, আইও, বছরর শেষ আমার। এ রে, এ রে, আগো, আগো, আনে, কোমর ফালাই দিমু, কোমর ফালাই দিমু, কোমর ফালাই দিমু। আটো, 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 আটো। আটো, ভাই, ভাই, ভাই। কিতা? আমার বিচার আছে। যাও রে, যাও রে, জানে ওলান করে রে, মন্তাজ আলী, এমন বাড়ি জানি, বাড়ি জানি, বুঝছো নি? আফজল কই রে? আফজল, হুম? আফজল। কইছে নি আগে, মনাইর মগজ করি ওরা গরম মানে বাড়ি যায় করবো নরম ফাইলিবে পাবলিকর কাছে শরম। মুরব্বি, তার মুরব্বি, কইয়া দিলাম, তার মুরব্বি। মুরব্বি তো নই, এত কথা ইলা আমার সময় তো টেকাইলে না কেন? আও। আও, তোমরা করবে। দেখি আমারে নিয়া বাইন্ধা তোরা। ও মাইজি গো, মাইজি, বান্ধিলাইছে, বাবারে বান্ধিলছে। বাবারে বান্ধিলছে। আর জীবন শুনলাম, পুলিশে নাকি বান্ধিয়া মানুষরে। অখন, ওয়ালা, তুমি আরো তাতাই আইনি। পরে তোর ফেরত কমানো। পুলিশর লাগান বান্ধিয়া নিছে কি গো মাইজি, বান্ধিয়া নিছে গিয়া। আস্তাটা দিন আমার কাম করা লাগে। বাপ আর ফুয়া যে কই বার অইয়া যাইন, কুনু খুজ খবর তুকাইয়া মিলে না। সারাটা দিন কাম করতে করতে আমি শেষ। মাইজি গো, মাইজি, মাইজি, মাইজি। আরে বিয়া করে বাচ্চা কান্দছ কেনে, কিতা অইছে? ও মাইজি, সব শেষ, সবতা শেষ। কস না কেনে? সর্বনাশ অই গেছে মাইজি, সর্বনাশ অই গেছে। সর্বনাশ কিতা অইছে বে, কও? কিতা কই গো মাইজি, বুঝো না নি? ও মাইজি গো, মাইজি শেষ, সবতা শেষ, বাবা শেষ। শেষ বাবা, শেষ অই গেছে নি, আল্লাহ, আল্লাহ, আল্লাহ। ও আফজল রে, ইতা কিতা ফুনাইলে রে পুত রে? তোর বাপ আর দুনিয়াত নাই, ও আল্লাহ গো। দৌড়া গোলামর ফুড়ি, গোলামর ফুড়ি, কুনানোর অলক্ষীর বাইচ্চা। তুমার মুখর মাঝে কুন্তা আটকায় না। আমার বাপ মরি গেছে, তুমারে কে গিয়া কইছে, কানো কা অলক্ষী মাত মাতরায়। ও বিয়াক্কলর ঘরর বিয়াক্কল, তুই নু অখন আইয়া কইলে তোর বাপ আর নাই। ও আল্লাহ রে, বেফুতা বেটিরে আমি কিলা বুঝাইতাম? নাই বলতে অখানউ বুঝাইছি। ও যে 2 নাম্বার ব্যবসায়ী মনাই নানি। ও গেনানি চুরর লাখান বাবারে দৌড়ার খালি, খালি দৌড়ার। ইতা কিতা কস? ওই গো মাইজি, আমিও তো আইছি, মনাইর জালর মাঝে বাবা বন্দি, মনাইর জালো বাবা বন্দি রে। আমি এতকে কইছি না, মনাইর গেছে যাইও না, যাইও না। তাইন অগুর ফান্দো গিয়া অখন আটকিছইন। পুলিশে যেলা নানি চুররে ওলা ধরিয়া আনে নানি, ওলা ধরিয়া আনিয়া তানরে আটকাইছে। দেখো চাইন রে বা সোনা, অখন আমি কিতা করতাম? এবলা আমার মাথায় আর কুন্তা কুলার না। অখন তুমার মাথায় কাম করবো কিলা গো মাইজি, জাবানা। জাবানা তুমার আলমগীররে কইছি, যাইও না বাবা মন্তাজ আলী। যাইও না মনাইর গেছে, মাইজি জাবানা যাইও না। না গেছো, মনাইর 2 নম্বর ব্যবসাত গেছো, সুদো গিয়া টেকা আনছো, অখন দিতায় পারছো না, অউ লইয়া গেছে তার জেলো, জেলো নিবা অখন শেষ। দেখ মানে রে সোনা, ইয়াল্লা রিমান্ডো দিব, যত রিমান্ডো দিব রে সোনা, মনাইরে চিনছো না। একদিন আমার কম্বলো কামড় মারিছে। অইছে রে বা, এবলা তোর ফেরফেরি খান বন্ধ কর। বাপ ফুয়া গেলায় সকালে মাছ চাইরটা মাইরা। বাইরা আনতায়। হিগুর সামনে গাফল লাগিলাবে তুমরা। মাছ মারা তো যাওয়া তো আছলাম, যাইরাম নানি, আরো না যাইরাম। অনো কুড়ার বারো যাওয়ার আগে নানি মনাইয়া পাইলিছে, আটকাইলিছে। ওয়াল্লা রে, অখন মনাইরে দেখিয়া তো শেষ। অখন বাবা গেছইন এক মুখা দৌড়িয়া মনাইয়া লইয়া যার, আর আমি নানি ভাই উল্টা নানি আইছি বাড়িত। ওই অখন আমি যদি বাড়িত নাই বাবারে বাঁচাইবো কে, আর তুমারে হুনাইবো কে? বালা করছো, বালা করছো। মনাইর যে অত টেকা দলা অইছে, সুদে আসলে দলা অইছে 50,000। ইগুন অখন কই থাকি দিতাম? আমার আর মাথায় কুন্তা যারের, তুমরা বাপ তুমার বাপর কুন্তা থাকলে আইনা বেচিয়া দেও। আমি না করছিলাম এত, হুনছিলায় নি আমার আর কথা? বেরবেরি করিস না রে ফুত, আমারে আর পাগল বানাইস না। মাইজি গো মাইজি, পাগল আমি বানাইছি না, পাগল বানাইছে তুমার ও বুড়া কাস্টি মুগা, বুড়া, ও যেন বুড়া মুলা, ও মুলাই বানাইছে। আমি এতকু কইছি না, পাওনের বিয়া লাগতো নায়। তার কথা না, আমি আমার গাই ওগু আর বলদ ওগু বেচিলাই, আর সুদ আইন ওই টেকা আনিয়া ফুড়ি ওগু দিলাই। অখন দিলাইলেও দিলাইছো, অখন পারায় নি। শেষ। হে বেটা হুন, তোর তো আবার গগা নাই। ইতা খবর যাতে আমার ফুড়ির বাড়ি যায় না। নয়া বিয়া দিছি, বুঝছত নি? বাদে কুন বেড়া লাগাইবে? না রে, শুনো, আমার লগে তো তুমার ফুড়ি আর তুমার ফুড়ির জামাইয়ে মাতেও না। আর মাততো কিলা, আমারে কিতা ফোনো ধরাইয়া দেও নি, আমার ফোন আছে নি? আচ্ছা, ও মাইজি, যদি দুলাভাই নানি বাপ অন্য কয় নানি, আব্বা কইতো, আমি কিতা কইতাম? তোর বেকলর বাইচ্চা, তারা যদি জিকাইন তোর বাপ কুয়াই, কইস মসজিদো এতেকাফো হামাইছইন। এতেকাফো কইতাম, আইতা কই মনে। আচ্ছা মাইজি, তুমি আমারে একটা কথা কও, অখন কিতা রোজা মাস নি? আমার তো মাথায় কাম করের না। তে কাম করে না, তুমি অখন রোজা মাসো কইলা কেনে? রোজা মাসো মানুষ এতেকাফো যায়, কও চাই। আমি বলো, বলো। বাপ পাগল বানাই দিছো। রোজা না রোজা আমার কিতা কথা মনো রইছে নি? পয়সা বাড়ি টেকা, 50,000 টেকা লাভে আসলে, বুঝছত নি? অখন কিতা করতাম আমি, কিতা বেচতাম, কিতা আছে আমার? কিতা করতায় না নি, না নি? মাইজি, খাড়া, খাড়া, খাড়া। খাড়া, খাড়া। খাড়া, বাবা। মাইজি, বাবা। তুমি কিতা করো না? ও আল্লাহ, আল্লাহ, তুমি দেখো, ও দেখো, ও দেখো কিতা করে। আরে, ওই, ও বাবা। কোনো সমস্যা হইতো না। ও আল্লাহ রে বা। ওই যে। ও আল্লাহ, আমি কই যাইতাম? এই! ভাই, ও গো বেশ ভাই, 20 টেকা মিলবো। অখন বেচে বাবারে নানি তাড়াইয়া নিমু নানি জেলো থাকি। ও বিয়াক্কলর ঘরে বিয়াক্কল, অখন বাঙ্গাই দিও 10 টেকা দি কিনতো নায় বে। ইয়া আল্লাহ, আমি লইছি যেন, ও যেন কি আরো লইছি 100 টেকা দিয়া। ও আমারে 300 টেকা দি লইয়া দিছো। ওটা লইয়া দিছো না। ও টাকা লইয়া দিছো 150 টেকা দিয়া। কিগুর ঘরো আমারে ফালাইলায়, আর কিগু জন্ম দিলাম, এ? ইগুন বাঙ্গাই দিয়ে 20-30 টেকা দিও কিনতো নায়। এ আনছে তার বাপরে ছুটানির 50,000 টেকা অগুন দি বলে দিলাইতো। ইগুন দি হইতো না, নানি মাইজি। অখন কিতা করা যায় রে, না বাবারে ছুটাইতায় কিলা? ইয়া আল্লাহ, ও মাইজি। মনাইর বাড়ি মুখা গেলে নানি আইন্দা বাদে নানি খালি, "ও মাই, দিরাম, দিলাইছি, আর মারিও না।" খালি ওতা করে, খালি ও শব্দ হুনা যায় রে, না খালি কান্দন আর কান্দন। "ইয়াল্লা, ইয়াল্লা, ইয়াল্লা, আর মারিও না, আর মারিও না, আর দিও না, আর দিও না, আমি দিলাইরাম।" ও ওতা খালি হুনা যায়। কিতা করতায়, কও চাই? এখন আর কিতা করতাম? আমার গেছে তো টেকা পয়সা নাই, আমি যে তোর বাপরে ছুটাইয়া আনতাম। তে আর কিতা করবা রে সোনা, আইন্দা বাদে যতক্ষণ মনে হয় না নি রিমান্ডো দিবা মন্তাজ আলীরে। পিছ দুয়ার উদ্ধার একবারে বাটাইলিবা দেখবা, খালি কান্দিবা মন্তাজ আলী রে। দেখবা। ও মাইজি। পাইলিছি, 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 বাবারে ছুটানির পথ পাইলিছি মাইজি। কিতা পাইছো? ওই দেখো, সোনার চেইন, চুড়ি, কানর, ওগুনতা খুলিয়া দিলা। আমি না, ও কামরানোর দোকানো নিয়া বেচিয়া আনি তোমার বাবারে ছাড়াইয়া আনি। ওগু লইছি ওদিন ফেরিয়ালার গেছ থাকি 30 টেকা দি। ওগু লইছি 20 টেকা দি, ওগুন লইছি 10 টেকা দি। ও আল্লাহ, তে তো ইগুন অমন ওজন না নি? ধুর, অমন ওজন নায়, বিয়াক্কলর বাইচ্চা, এমিটেশন। এমিটেশন, ইগুন বেচলে টেকা পাইতাম না নি, কোথায়? না রে ফুত। সোনা কইয়া বেচিলাই না কেনে? ওরে ফুত না। কিতা করতাম রে, সোনা রে, মন্তাজ আলী রে, এ তার বলা কিতার লাগি তারে জন্ম দিলাই তুমি কও চাইন? ওই যে ইতা আনিও না, সুদা আনিও না, মনে হয় পাঠাইলিবো শেষ। শেষ আমার লাইফ শেষ, আমিও বেয়াদবি কুন্তা করতে পারতাম না। আমার অত দুনিয়ায় অন্ধকার অই গেছে। ও ফুত, ঠান্ডা মাথায় চিন্তা কর, কিতা করতাম, আর পাগলামি খান করিস না রে ফুত। ওই যে, ইতা মাত বাদ দেও, এক কাম করো। আও মনাইর বাড়ি যাই, গিয়া দেখি বাবা কোন অবস্থার মাঝে আছইন। জানি। ও এখান কথা ভালা মনো করছত রে ফুত, অত সময়ে। আসলে যাই দেন, অন্তপক্ষে বুঝাইয়া সুঝাইয়া কইলে কিবান জাফলঙ্গর পাত্তরর লাখান ফুয়ার মন, অখান গলি দিতো পারে। ওই রে সোনা, দেখি বুঝাইয়া আনি নে, বাবারে আনি বুঝাইয়া কওয়ার পরে নি ছাড়ি দে, জাফলঙ্গর পাত্তর গলে নি দেখিলাই না কিতা। অগুন তো আর মাই দোয়ারখান লাগাই। ওই, আইসা। ইয়াল্লা রে সোনা, ইগু যে বেড়া, আমরা বংশ ধরে সোনা। সে নির্যাতন করে, মানুষরে ইচ্ছা করিয়া টেকা দিব না নি। দিয়া বাদে আনি বান দিলাই। কত বড় চালাক লাগাইছুন। ইতা কইস না রে ফুত, ইনো গিয়া ইতা কইস না। ফেরাউনর বংশ টংশ ইতা কইস না। উছলি যাইব না নি? ও, উছলি দিব। যদি আমার যত পারি বুঝাইয়া তারে আতো আইনা, তোর বাপ তারে নি কুনু রকম ছুটাইয়া আনতাম পারি। পরে চিন্তা করমু নে। যে মন্তরে সোনা, ইচ্ছা করে টেকা দিয়া আবার বান দিলাই মন্তরে। বাবা, ছোট ভাই, বড় পেটো উল আছে, বুঝছেন? বড় পেটো উল আছে। পেটর মধ্যে খালি সুসু করলাম, বুঝছেন? সুসু কররা, সন্ধ্যা করে আরো বড় রিমান্ড অইব। আহ, আমার একটা ইজ্জত আছে। কিতা ইজ্জত আছে? টেকা নাই, টেকা নাই। আমার ও বেটা, করো আর না, আমি মুরব্বি। সম্মান দি। বাড়ি মুরব্বি বাড়ি। কাকা! আমারে বাঁচাও না দেখা যায়। বাঁচাইমু কিলা আসলে? সব বান্দা, কে বাঁচাইতো না, আমার কত বান্দা নি, আল্লাহ তো আমানি লাগবো। তোমার কাছে টেকা কত পাইতাম? আমার কাছে 50,000। 50,000, এই সুদে আসলে, তারার কাছে চাই পাই 40,000, 30,000, তার লাগি তারা একটু সম্মানে আছে। আমার কাছে 50 টেকা, 50। এই, মুখ বন্ধ। না, না। বাবা রে বা, একটু সম্মান দে, আমি ওরা থাকি তোর বাড়ি থাকি যাইতাম না, টেকা দিয়া আমার আমার কইছে রে, তাস করি বাড়ি মারবো। হামা, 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 হামা। মনাই, ইতা ঠিক কররে না, বুঝছস নি? আল্লাহ এর বিচার করবা, করো আর ইয়া রাখি দিছত। ও কাকু, ইতা কারে কইরা বাজান? ইগু মানুষ না, মানুষ না, সীমারের বংশধর। কিতা কইলে রে মতই, হি টেকা দেওয়ার নামে নাই, আর লম্বা লম্বা মাতে রে। ছাত্তি দি যেমনে মারমু, ইটা অইছে চউখ কানা করি ফালাই দিমু। ওরা পরে বাচ্চা, এ রে, সন্ধ্যা বাদে যে রিমাইন্ড দিমু আনি, এমনে মাফ পাইলিবায়। আস্তে আস্তে বাড়ি ঘরো ফোন লাগাও আর পয়সা আনাও। যুদিন বাড়িত যাইতা চাও, তাইলে বালা বালা পয়সা আনাও, আর নাইলে কেউ যাইতে পারতা না। সন্ধ্যা বাদে এমন রিমাইন্ড দিমু, দেখবায় তো, খালি বাদ বাদে উঠাইমু। ও বেটা, রিমান্ডও দেস নি, ইতা কি জাতর রিমান্ড বে, না কারেন্টর শেক দেস? বাবা রে, পুতরে হুনো, আগলস আগলস বই থাকো, সবর করো, সন্ধ্যা বাদ অই গেলে এমনেও দেখবায় কুন রিমাইন্ড দেই মনাইয়ে, বুঝছো নি? পয়সা নিছো লাম্বাত লাম্বা ভাও দেখাই, অখন পয়সা দেওয়ার নামে নাই। অখনো সময় আছে, যুদিন তুমার যুদিন রিমাইন্ড যুদিন জানে, যুদিন চায় না, তুমি বালাই যুদিন চাও, শরীলে যুদিন মাইর না খাওয়াইতা চাও, তাইলে বাড়িত ফোন লাগাও। কও পয়সা লইয়া আইতো, বুঝছো? বাবু, মুরব্বি বেটা, ফোন টিপাইতাম পারি না, বুঝছস নি? আর ইতা মাইরির দিস না রে পুত, চাচা মুরব্বি মানুষ, যাইতাম পারি না রে বাবা, এমনে হাক শুনলে তোর হাডে কাঁপে, বুঝছস নি? ওই দেখ, আমার গুলামে ফালাইয়া গেল গি, নাইলে তো আমার ওগরে জিম্মা দিয়া আমি ছুটিয়া গিয়া তোর টেকা দিতাম পারি। এ রে, এ রে, বাউলি মাত্তা, বাউলি মাত্তা, আগলো সরি বই থাকো, আগলো সরি বই থাকো, এই। পয়সা কই? বাড়ি ঘরো ভালা খাইছো নি? পয়সা না, পয়সা না। কিতারে মাতো? উল্লাই না কেনে? ওটা বেরিয়া উল্লাই না। এ, কিতা মাতো? মশার কামড়ের রিমান্ড, বুঝছো নি? আরে, বুঝতে হবে। রাগর বাচ্চা নি, অকল পয়সা নিতে সময় কিতা করো না রে? আরে বাবা, যে রাজপ্রাসাদো বইছে রে পুত, বুঝছো নি? ইতা সুদ খাইয়া ঘর বানাইয়া নানি, আর অখন বড় বড় চেয়ারো বইছে। দেখবা নি মরিয়া আল্লাহ জাহান্নামো কিলা হাফে খাওয়ায়। ওই নি, হাফে আমারে কামড়াইতো, এ রে হুনো। টেকা যে নিছলায়, বিপদে যে পড়ছলায়, কে টেকা দিছলা? আস্তা গাঁওত তো চক্কর দিছলায়, ও মনাইয়ে দিছইন। টেকা দিয়া তুমার তো উপকার করলাম, কিন্তু বালাই করতো না, বালাইত মন্দ। হালার বেটার, আমি কইছি নি সুদ, আমি দুই নম্বর ব্যবসা করি, অখন তুমরা মাথাত রাখো না কেনে, আমি পার্সেন্টেজ খাই, গুলামর ফুয়াই। ওই ভাই রে, ঘুরি ফিরি সমান অই, যে লাউ সেই কদু, বুঝছো মনাইছান? তোর বালটা খারাপ পেটর ফুয়াই। তুমরা বেকার বড় অইছো উলাল্লা, কানো গিয়া সস্তায় মারলা না দরিয়া। এ রে, এ রে, কিতা মাতরা, উজে মাতরা নি, অন্তরে যেমনে মারবো ইটা। খবরদার মাতরা। আরে বেলাই দিমু করা করো। দূর বেটা, খবর খাইজাইলাম, খবর খাই, বাড়িয়ে যাইলাম না, আমি টেকা দিয়া অই যাইমু, আমার খবর খাইজাইলাম। খবরদার খাইয়া দিলাম, আমার খবর খাইজাইলাম, আমার খবর খাইজাইলাম। বালি ভাত মাতরা, যাও, সারা পয়সা আমার গেছ থাকি নিয়া সুদে আসলে, বুঝছো না, কত টেকা তুমরার গেছে পাই বেটা। তুমরা টেকা নিলায়, তুমরা উপকার করলাম, অখন মনাইর ব্যাংক খালি, টেকা দেওয়ার নামে নাই, একটা বছর অই গেছে টেকা দিলায় না। আর অখন খেমর খাইতে ইতা, খবর দে, না, ইতা, তুই বুঝতে। ইতা জুলুম আল্লায় সহ্য করতা না, ইতা জুলুম আল্লায় সহ্য করতা না। সন্ধ্যা বাদে দিয়া রিমাইন্ড দিমু দেখবা একটু। আমার কুনুগু আইয়া নিবো আমার। ইতা কুনুগু আইয়া নিতো। মন্তাজ আলী বুঝবো না। আজ কলাম হইছি। একলা কিতা করে মনাইয়ে, কিতা করবা? আমি কইছি কিতা জানো নি? মনাইয়ে না নি, মনাইয়ে না নি, ডিমরে উনা দিয়া না নি, রিমান্ডো দে। উবারে বাবা, আমারে আর টানিস না, আমি পেরেশান অই যিরাম গি। খেলা, খেলা। কিতা বেটা আফজল? তোর মারে লইয়া কই যাইরে অত বেফানা অইয়া? ও বাবা রে, পুতরে মাইজিরে লইয়া রে যাইরাম জেলো। হ্যাঁ? তোর মারে লইয়া জেলো যাইতে? ই কারে দেখাত যাইতে? বাবা, মন্তাজ আলীরে না নি দেখাত যাইতাম জেলো। ওই রে বাবা সাব, তানরে দেখাত যাইতাম। মন্তাজ ভাই জেলো? মন্তাজ ভাইরে কে জেলো হারাইলো? আর কুন মামলায় জেলো হামাইলা? সুদর মামলা রে বাবা। ইতা কিতা কস বেটা? কার গেছে সুদ আনছলা? আর কার গেছ থাকি রে বাবা? আমরার গাঁওর মাঝে তো এগু দুই নাম্বার ব্যবসায়ী, সুদর ব্যবসায়ী মনাই। ও ওগুর গেছ থাকি সুদর টেকা আনছিলা। ওই রে বাবা সাব, আর আজকে নু তাইনরে ধইরা নিছে গি। ইয়া আল্লাহ, এখন তুমরা কুন জেলো যাইরায়? বাদাঘাট নি? না রে বা জুনাই, বাদাঘাটর জেলো নায়। মনাইয়ে তার বাড়ির মাঝে নানি এ জেল খুলছে। কেউরে নানি টেকা দিয়া যুদি টাইম মতো না দেইন নানি, আনি অনো বান্ধিলায়। ওই রে বাবা সাব, ই ফুয়ায় ইতা কিতা লাগাইছে? মানষরে পয়লা টেকা দে, যাইচ্ছেও এর নাম, বিপদো পড়লে। হেশকালো কেউ দিতা পারলা না, তো নেগি তার বাড়িত, নিয়া মারে। এক অত্যাচার শুরু করছে ফুয়ায়। এখন তার বাড়ি যাইরায় নি? ওরে বা জুনা, ও চাচা, তুমার যুদি নানি কুনু কাম কাজ না থাকে, তে আইও না, মনে হয়। আচ্ছা, আচ্ছা, তুমরা আমার লগে আও। আমার যেতাম গেলে ভালা অইবো, আইও। আমার জেল হবে না ফাঁস ফাঁসি হবে গো, আমার উকিলে তো কইল না, সুদখুর মনাই মিয়ায় জামিন দিল না গো, সুদখুর মনাই মিয়ায় জামিন দিল না। দেখো চাইন, 50,000টা টেকা এক কৌশলে নিছলাম, আমারে কৌশলে বান্ধিয়া রাখলা, আল্লায় এর বিচার করবা। মন্তাজ আলী, আলে কিতা দরকার অয় বেচিয়া দিলাইবা, অয় বদে তুমার প্রতিশোধ নিবারে। এই দেখো আর, আর খবিস, তোর খবিস। কাকু। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। কিতা বেটা? কাকু, কিতা করায়? তুই বেটা মাতিস না, বেকার খাইয়া বড়। বাবা, রাইত মশার কামড় আছে বউ। হ্যাঁ? মশার কামড় আছে। মশার কামড় নি আল্লাহ, তেতা সহ্য করতায় কিলা রে বা? মনাই মশা ফালে, মশা ফালে আমরারে কামড়াইবা। তোরে কামড়াইছে নি? হ্যাঁ বাবা, যা কামড় দিছে রে, ভূত, দেখা রে। ওই, অতা মশা সুদখুর। ও দেখ, দেখ বাবা, অতা মশায় সুদখুর, আগুন ফালিয়া রাখিলিছে। ফালিয়া রাখিলিছে, গুলামর গুলাম। আল্লায় এর বিচার করবা, দেখবা নে, দেখবা নে, একবারে ফলটাইয়া মরবে রে, দাস্ত অইয়া। প্রেমের একটা গান গাও কাকু। গান তো ওটা জানো মানে না, আমার কুনু গান নাই রে। বাবা, কিতা চিল্লা, কুন সময় থাকি ঘরো উঠিয়া খালি চিল্লাচিল্লি করায় কিতা? বাবা রে, আমি চিল্লাইলাম না রে বাবা। আমি না বেটা চিল্লাইরা। এই বেটা মাতিস না, আনতা কি আরো কান্না। বাড়ি করে ফোন লাগা, পয়সা করি ব্যবস্থা করো, পয়সা ছাড়া তোর ও দেখ তোর বাপ। আল্লাহ, আল্লাহ, এর বিচার করবা, আমারে বান্ধিয়া রাখি দিছে। আমারে পিঞ্জিরার মাঝে আড়াইয়া রাখিছে। আমারে পিঞ্জিরার মাঝে আড়াইয়া রাখি দিছে। কুনু মাত নাই। পয়সা লইয়া আইছে, বাপরে ছুটিয়া নিছে। আয় মারাইয়া বলকে খারাপ টেটর ভাই, আয় মারাইয়া, আমার বউ আছে, ফুয়া আছে, ভাই তুমি আছো নি, দেখরায় নি কি নির্যাতন করের, আয় মারাইয়া। আয় মারাইয়া। এই, অত সময় পাইছে রে, বালা রে, লাগা রে, আগুন, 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 আগুন লাগা রে, মনাই চান এখন বুঝবায় তুমি ঠেলা। ওই নিয়ে রে, মগজ করিও না গরম, বাড়িয়ে করিলিমু মনাইর বাড়িত আইছো নরম, বুঝছো নি? পাইলিবায় জনগণর কাছে শরম। বালায় বালায় পয়সা দেও, দিয়া জামাইরে ছুটিয়া লইয়া যাও। ও মনাই, পাগলামি করিস না। আর মন্তাজ ভাইরে কেনে বান্ধিয়া রাখছত, আগে বুঝি। বুঝতে আর কিতা বা? পিঞ্জিরা দেখিয়া বুঝো আনি, 50,000 টেকি কেইসর মামলাত তাইন আসামি অইছইন, বুঝছো নি? আর হই দেখো মতই, তাইনও 50,000 টেকা, বুঝছো নি? এর মাঝে হই দেখো আরোগু, বুঝছো নি, বিচ্ছি ফুয়া, অগিও নিছে 20,000 টেকা। ইকেকটা যে খাঁচার ভিতরে হারাইছে আমরার মন্তাজ চাচারে, তানরে তো সসম্মানে হারাইছি একলা করি, তারার লগে দিছি না, কারণ অইছে কি জানো নি? তা ফুয়াইন ভাংড়া, তান যে বয়স, বয়স আর মানে খাঁচা দিছি বা, আমার বালা বালা পয়সা, ইতা সুদো পয়সা নিছইন, দিলাইলে চপ্পত্তি ছাড়িয়া দিলাম, যাইবা কি? ও মনাই, ফুত আমার, টেকার লাগি রে বা তুমার চাচারে ই বেইজ্জত খান করা তুমার ঠিক অইছে না, তুমার বাপর বয়সী রে বা। মাই গো, হুনো তো, মিঠা মিঠা মাত মাতিও না গো মাই, বুঝছো নি? আস্তা গাঁওয়ে জানইন, আস্তা দুনিয়ার মানষে জানইন, মনাইয়ে দুই নম্বর ব্যবসা করইন, বুঝছো নি? এর রে, যারা আনি টেকা পয়সার লেনদেনর ব্যবসা করে আনি, তুমি কিতা জানো আনি, এরার চকুত রক্ত থাকে না মাই গো? আগে তো বুঝিও তুমি তাইন নিছো আমার গেছ থাকি, আমি তো কইছি বাবারে পুতরে, দুই নম্বরর ব্যবসা আমি করি, বুঝছো? আমি সুদর ব্যবসা করি, টেকা নিবা, টেকা দিবা, লাভ দিবা, আমার পুঞ্জিও দিবা। আইচ্ছা রে বা, মনাই ভাই, বুঝিলাইছি, তুমি যে বেড়া হুনো লাগা না, খালি খালি ফেস টানো, ফেস টানো। অখন ইতা বাদ দিয়া কও, আমার বাবা মন্তাজ আলীরে আমি কিলা ছুটাইয়া নিতাম পারমু? এ রে, এ রে, বিচি ফুয়া, আমার লাম্বা মাত মাতবে না, লাম্বা মাত মাতবে না। বাপ ছুটাইয়া নিতে অইলে কুনিয়া নোট, 1000 টেকি নোট লাগবো 50 খান, 50,000 টেকা দিবায়, এবার তো বাপ ছুটাইয়া নিবায়। এই, তোরে আমি দৌড়াইছি, বুঝছস নি? তুই আমারে হেরান করছস, অখন তোরে বান্ধিমু, তোর মারে ছাড়িয়া দিমু, তোর মায়ে টেকার ব্যবস্থা করিয়া তোরে আর তোর বাপরে ছুটাইয়া নিবা। আর চাচাজি, মতিচ্চা, তুমারে আমি সম্মান দেই, যথেষ্ট পরিমাণ সম্মান দেই। তুমি আমার বাপর লগর বন্ধু, বুঝছো নি? তুমি আগলস করি যাওগি চাচা, ইখান মান সম্মান হারাইও না, যাওগি, বাদে বেজ্জত অইযিবায়। এ বেটা মনাই, তুই মন্তাজর কাছে যে 50,000 টেকা পাইবে, এইগুন আমি দিমু, আর তাইনরে ছাড়িয়া দে। দে অখন ছাড়িয়া, তোর বাপর ঘরর ছাড়িয়া দে, আমার মতিয়ে টেকা দিবো 50,000। উবাও তে উবাও, আগে বুঝিলাই। আর উবাইতাম কিতা রে? আর উবাইতাম কিতা রে? কত সময় ধরি। এই! দেখলায় নি বা, আমি আর ছাড়িয়া যাইতাম না, আমি আর ছাড়িয়া যাইতাম না, বুঝছো? বেটায় আমার বাড়িত থাকিয়া, আমার কাছে থাকিয়া। আমারে ধরবার তো, আমারে ধরবার তো, আমি আজকে বেটা। আমার বাড়িতে, বাড়িতে। এই, তুমি না ভাই, ও ভাই, আচ্ছা, ভাই, জানি যা। দে, দে, কাকু লাগাইয়া দে, পারলে আমারে ছাইড়া দে, দেখ কিতা করি মুই। জানি যা, আমার দেখলাম আমি। কিতা দেখতে বা? আমি টেকা পাই, আমি টেকা পাই। বন্ধ করো। ইতা কিতা লাগাইছো? কই কিতা লাগাইতাম? আমি বেটার কাছে টেকা পাই, সুদর টেকা, বুঝছো নি? বেটায় বেটার বউ আর ফুয়া দেখি আমার কানাড়ি পড়িয়া চোর বাড়িছে। আইগো, বিচার খান তুই করিলা, মুরব্বি বেটারে পিঞ্জিরার ভিতরে ইয়াতে রাখছি। কিতা বা মন্তাজ চাই? আমার বউ কিতা বিচারি নি আমার? তুমি যে আমার বউর কাছে বিচার দিলা না রে বাবা, আমার বউর কাছে বিচার দিয়া লাভ নাই, বুঝছো নি? আমার বউ কিতা? ইতা কিতা লাগাইছো তুমি? তুমি আইলা কেনে বারইয়া? তুমি ই অবস্থায় বারইয়া আইলা কেনে? তুমারে কে কইছে আইতায়? টাটানু বালাই দিবায় তুমি, বুঝো না? ও মতি মামুজি, আমার জিম্মাদার ও, আমার মন্তাজ কাকুর তো জিম্মাদার অইলে বাবা, আমারে ছুটাই নেও রে বাবা, আমার বেশি নাই রে বাবা, 50 টেকার জামিন অইতে। আচ্ছা মনাই, তুই পাগলামি করিস না, তুই মন্তাজ মিয়ারে ছাড়িয়া দিয়া আমি মন্তাজ মিয়ার টেকা আমি দিরাম। তুমি দিবা তো? আচ্ছা। আমি দিরাম। তুমি জিম্মাদার অইছো। আমি জিম্মাদার অইছি। তুমি মাতবায় না, তুমি মাতবায় না, তুমার লগে কুনু মাত নাই, আমার সারা মাত অইলো জিম্মাদারর লগে। হুনো চাচা, হুনো মতির চা, তুমারে একটা কথা কই। তুমার সম্পর্ক দেখছি আমার বাবার লগে আছিল, বুঝছো নি? আমার বাবার লগে, ও বাবা, সারা মাত রইছে। আমার বাবার লগে সম্পর্ক থাকায়, আমার বাবার বন্ধু থাকায়, তুমার কথা আমি রাখলাম চাচা। আর নাইলে ই জাগাত, বুঝছো নি, আর কেউ আইলেও আমি ছাড়িয়া দিলাম না। আচ্ছা, ছাড়িয়া দাও, আর তাইন কত বড় কাম করছইন চাচা, দেখছো নি? আচ্ছা, তুমি ছাড়িয়া দাও। তাইন আমারে চড় মারি দিলা। অইছে, অইছে, আর কুনু মাত না। 50,000 ভাই, চড় যে মারছো না, আরো 2000 আমি দিরাম, আমি দিরাম, আমি দিরাম, ছাড়িয়া যাও, যাও, লইয়া যাও, লইয়া যাও। কায়দা করলে রে বাবা, আল্লাহ বিচার করবো। ইটা টেকা না থাকতো না বেটা। এ রে, আর কুনু মাত না, তুমার লগে কুনু মাত না, তুমার লগে আমার কুনু মাত না। আমার দেখি কিলান লাগে। দেখো। মুরগি চাউল লাগান লাগে। তে এক কাম করি চাচা, এ স্যার হামাইতো। তে তারে রাখিলে না বাবা, ইটা কিচ্ছু হতো না। হ্যাঁ বাবা, আটো আমি বাবা, হুনো বাজাও। আমি দিমু, আমি জামিনদার, আমি বাজাও, হুনো, 28 তারিখ আমি পয়সা পাইতাম। আচ্ছা। তুমার বাড়িত যাইমু ডাইরেক্ট। তুমার বাড়িত যাইমু। এই কাকু। হট, হট, করা, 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 করা। খেয়াল রাখো আমার বাড়ি, সিগারেট। খেয়াল রাখো আমার বাড়ি, করা, করা। তুমি ই অবস্থায় বাড়ি আইলা কেনে? তুমার আগে কইলে বাড়ি যাও, বাড়ি যাও, ঘরো যাও। দুদিন পরে শেষ আমার সবটা। আমার বাচ্চা কাচ্চা সব কিছু তুমার গেছে। বুঝো না? কিতা? কিতা মুক্তি? কিতা মুক্তি? পাইবা না, আল্লাহ দিবা না বা? জি না রে ভাই, জি না। এই, তোর নু কইলে ঘুর করার ভাই না, কেগুরে নাই রে। হিগু কই, ওই দে, হে অইলো মানষর বাচ্চা, হে মহিলা কইছে আমারে উঠিয়া, তার ভাইয়াইন্তে ইয়া তার জিম্মাদার অইয়া ছুটিয়া নিতা না। ওই দেখ, যেতা ভাইয়াইন্তরে কইছে তার জিম্মাদার অইতো না, তা ভাইয়াইন্তে পয়সা দিয়া ছুটিয়া নিছে। এ তো ভাইয়াইন চিনতে পারছে না। বুঝছো? আর তুই নু কইলে তোর হুনা খেয়ে আইরা, তাই জানা নি এখনো? ও নাই, আমার জিম্মাদার তুই অইতে রে বাবাই। আমি অইতাম, আমার গেছে টেকা নি, আমি অইতাম জিম্মাদার, না নি? বাবা, লি মাত মাতো। এ রে, কই গেলা? তুমিও কুনু কিছু বুঝো না, ও অবস্থায় বাড়িয়া যাও কি? তোমারে কইলাম ডাক্তারে নিজে দিতে পারে। কিতারে, কিতারে, কুফার কুফা। তোর লগে কুফা লাগছে আমার, বুঝছত নি? আমার জীবন ইলা আছে। আমার মা বাপরে কিলান কইতাম বা? মা বাপরে কবে না? প্রেমিকারে মোবাইল দিতাম করি নিছো, খালি প্রেমিকা, আরো প্রেমিকা, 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 খালি প্রেমিকা, প্রেমিকা মারে। প্রেম করতে তুই মা বাপরে। আমি আরো গরম মাইর খাইমু। বালা রে বা মতি ভাই, তুমি টাকায় ছুটাইয়া দিতে, বুঝছো নি? আর আমারে বান্ধিলছিল, আর আমিও গাইল্লাইছি, বানলে কিতা অইবো, এক চুপ গাইল্লাইছি চোখ বুজি। ও তো নরে গাইল্লাইছে, বড় কাম করছো, মহাভারত তুমি আদায় করছো। তুমারও দুষ আছে, ইনো তার দুষ নাই। তানরে না করছি বা, বুঝছো নি? তানরে না করছি, মনে হয় তাকে টেকা আনিও না। আনছেন তখন তুমার কি কিতা বেচিয়া দিতায়? দেরি মাতিস না, ময় মুরব্বির একটা ডায়লগ আছে নানি, নিজে বাঁচলে বাপর নাম, তুই তো আইজ সেই মৌকাম করলে। আমারে তো ইয়া বুঝতে নি গো বউ, হে কিনা কিনি দৌড়িয়া আইছে গো, আমার মেরা দুশমন রে, আমার মতি আমারে ছুটাইয়া আনছে, ছুটাইয়া আনছে, আমিও দিছি চোখ মুজিয়া গাইল, বান্ধিয়া থইলে কিতা অইবো, গাইল বন্ধ করছি না। ওবা মন্তাজ ভাই, দেখো আমার জিম্মায় তুমারে কিন্তু আমি আনছি, আমারে কিন্তু শরম পাওয়াইও না। অইছে, অইছে, হাছা কথাউ কইছইন। ভাইসাবরে জামিনদা থইয়া আনছো, যেমনে পারো টেকাগুন তার ব্যবস্থা কইরো। ও মাই গো, টানাইল টানাইল মাত মাতে নানি, জানো এলা অখন নানি টানাইয়া রুটি আর কুজিয়া ফিরসাল থাকি বাজি লইতাম, তোর বাপর বাড়ি থাকি আইনা দিছলে নি? চানাচুর বেচরার ফুরি, আমি কইছি ওগো দেখি বাচ্চাটা আছে, কিতা আমারে বেচিয়া আইনা দিলা গো? না, আমার আব্বায় দিতা নায়। আর মুখ ভরি দামান ডাকইন জানো, এত সময় কাপড়ে চুপড়ে বেইজ্জত করিয়া দিমু। ও তোর না, না। এরে, বেশি মাতিও না, বেশি মাতিও না। ও তুমারে বেটা জামিন রাখিয়া, বেটার মান সম্মানর বিষয় আছে, জামিন রাখিয়া তুমারে ছুটাইয়া আনছইন। এতে আবার নু ধরিয়া লইয়া যাইবো, কি বাদে কিতা করবায় তুমি? ইয়াল্লা, তারপরে তো এক নস্তা তাস করি দিমু নাকে মুখে, চিনস নি আমারে? ওবা হুনো, রাস্তাঘাটে বেজাল করে না রে বা, বুড়ো অইগেলা কিন্তু আকল অইলো না। আকল, আকল আছিল রে ভাই এক কট্টা, নাই মোর বাপ ফজর আলীয়ে নিছে গি। বাবা মন্তাজ আলী, আকল কিতা মানষে নিতো কি পারে নি? ও, হুনো মা, তুই দেখস নানি, প্রতিদিন যে ফজর আলী ভাই আইয়া উঠি অখন বেটির লগে মাইর করছইন, তানরে বুদ্ধি দিতাম, কিলা বেটিরে তাইন বেইজ্জত করতা, তখন কলা কৌশল, কলা কৌশলে মন্তাজ আলী হিকাইয়া দে। ও দিছি বালা ইলা না, না, বেটায় গিয়া তার বউ বেটিরে বেইজ্জত করে। ও নাই মোর বাপ ফজর আলীয়ে নিছইন গি আকল এক কট্টা রইছিল, আর বাকি যা আছে নানি, প্রতিদিন নেয় গি আমার মাইজালির আওরে আমার বউ খান্নি। এই যে আমার একটা কথা কও। ও তুমার লাগান নাই, মোর বাপি কই কেন? তবে আমল, ইয়া আল্লাহ রে সোনা। এই তো আমার বাদ, অখন বেটার টেকা এগুন দিতায় কিলা চিন্তা করো। ওই টেকা, টেকা। ও বউ, দেখস না, কেনে দেখি বাচ্চাটা বেচা উদ্ধার করবে, মরলে একদিন কানবে জামাইর লাগি। আচ্ছা, তেবলা আও তুমি বাড়িত, দেখি বাবারে গিয়া ফোন একটা দেই, তাইন নি দেখি বাচ্চাগু বেচা দিলাইন। ইয়া মালিক, ই তো তারা বড় মুসিবতো পড়লাম বেটা, তুমরারে লইয়া বেটা আমি। ই তো ঠেকি গেলাম না কিতা আমি? না রে বাবা, ঠেকলায় কই থাকি, উপকার করেছো, বুঝছো নি? আমি যা বুঝার বুঝিলিছি। তুমরা টেকাও দিতা পারতা না, আমারে বেইজ্জত করা অইবো, আর তুমরা রাস্তার মধ্যে যে ঠেলাঠেলি আরম্ভ করছো। চাচাজি, তুমি চিন্তা করিও না নানি। তুমার মান সম্মানও বাঁচবো, তুমার সবতা বাঁচবো, তুমার কুনু সমস্যা অইতো নায়। এরে, বুড়া বাজিরে নানি, আমি কাজির বাজার নিয়া গরুহাটাত তুলমু, তুলিয়া তুমারে হরিণ মারিয়া দিমু, তুমার মান তোর মুখখান বন্ধ করি, আল্লার রহমতি উপকার এক জোড়া করলা করি, ওলা অখন তুমি মাততায় নি, আমার আড়ুয়া ফুয়ার মাঝে বুড়া কারে গো। মাঝামাঝি অখন অইছে 60 বছর, 120 বছর বাঁচবা মন্তাজ আলী। ও 60 বছর অইছে এর লাগি, বয়স অইছে এর লাগি, তুমি নানি পুরাউ পাগল অইগেছো। ভাই রে, আমি তুমরার পাগলামিত নাই রে ভাই, আমি যাইরামগি। তে আর যা রে ভাই, এক কাম কর, টেকা ভাই সময় মতো তোর গেছে নিয়া দিমুনে, যাগি বুঝছস না বে, উবার রাখ যাইস না। ও দোকান আছে সামনে না, চা বেচে, আমরা তিনজনরে চা খাবাইয়া লইয়া যাইবা। কে রে বাবা, ওরে খাড়াও, খাড়াও না। অনো উবা থাকো। এরে, কুন্তা খাইয়া মরো না কেনে? অত বড় উপকার করছইন তুমার মুরব্বি চাচায় নানি, তুমি তানে ঘরো নিয়া দুধ দি কাড়া করি চা খাওয়াইতায়, অন বেটায় তুমারে চা খাওয়াইতায়। টেকা আছে। বনো, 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 বাপ, ফুয়ার জ্বালায় আর বাঁচতাম নায়। চলো ভাইসাবরে লইয়া আমলা। আইও, আইও। চরম বড় একবারে ছাড়ি দিছো। ইয়া মালিক হকল। ও মাই গো, মাই, আমার আর সহ্য না। এলা, এলা, তুরা, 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 এলা, আমি মনে হয় বাঁচতাম না, এলা, এলা। আমার আর সহ্য না। না, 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 তুরা ধৈর্য ধরো, তুরা ধৈর্য ধরো। আল্লাহ গো, ও মাই গো। এলা, এলা, তুরা ধৈর্য ধরো, তুরা ধৈর্য ধরো, হ্যাঁ? তোমারে আমি কতদিন কইছি, ইতা সুদর ব্যবসা তুমি ছাড়ি দিতা। তোমারে একটা কথা কইয়া যাই। আল্লাহ, আল্লাহ, আল্লাহ। যদি আমি মরি যাই, তুমি আমার কথাটা রাখিও। আচ্ছা, আচ্ছা, আমি রাখবো, আমি সব রাখবো। তুমি ইতা দুই নম্বরি ব্যবসা ছাড়ি দেও। আল্লাহ গো, আমি আল্লাহ, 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 তুমি কান্দিও না, আমি আর ইতা কোনো ব্যবসা করতাম না, তোমারে কথা দিলাম। ও আল্লাহ। ও মাই। আল্লাহ, আল্লাহ, তুরা ধৈর্য ধরো, তুরা ধৈর্য ধরো, তুরা এই, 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 মারুফ, চিল্লাচিল্লি কিতা বে? ওই বা। হ্যাঁ? কোনোদিন তো দেখতাম খালি বাব্বে খালি চিল্লাচিল্লি করতা, ভাইয়ে মারতা। আচ্ছা। আইজ দেখিনু মনাই ভাইয়ে কান্দইন। ওই রে, কিতা ব্যাপার মনে হয়? কোনো ঘটনা ঘটে? ও আল্লাহ, তুমি, আল্লাহ রে বা, আমার বউরে বাঁচা। আল্লাহ, আমার বউরে বাঁচা রে বাঁচা। না, এরে তুরা ধৈর্য ধরো, তুরা ধৈর্য ধরো, তুরা ধৈর্য ধরো। ও আল্লাহ, ও আল্লাহ। তুমি আমার মুখ মুখা চাইয়া ইতা দুই নম্বরি ব্যবসা ছাড়ি দিও। আচ্ছা, আচ্ছা, আমি ছাড়ি দিমু, হুনো, হুনো, ইলান করে বইলে অইতো না, হুনো আমার কথা, হুনো, হুনো, ইলান ধৈর্য ধরো, ইলান করে বইলে অইতো না। আমি গাড়ি এখানোর ব্যবস্থা করি, তোমারে লইয়া মেডিকেল যাইমু, বুঝছো নি? আমি বাড়িত যাই, গাড়ি এখানোর ব্যবস্থা করি। আল্লাহ রে বা। আল্লাহ, আল্লাহ, তুমি ওরে বাঁচাও রে বা, আল্লাহ, ওরে বাঁচাও। কইলা, তুমি যাইও না। আমি আল্লাহ, আল্লাহ, কিতা যে করতাম আমি? আল্লাহ, আমার মাথা খুললাম না। এ, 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 মনাই, কিতা অইছে, কিতা? মতই তুমরা অনো নি, আমি তো ভুলি গেছি রে ভাই, তুমরা যে কেন? এ রে, কইছে কি আমার বউ তো গর্ভবতী, বুঝছস নি? আজকে মনে হয় সময় অই গেছে রে ভাই, অখন আমার বউর বিষে ধরছে, বুঝছস নি? আরে, আরে, তুমি থাকো, আমি আই, আমি একটা ব্যবস্থা করি আই। আমার বউর অখন বিষে ধরছে, অখন কিতা করতা রে ভাই? এই, সিএনজি কতখান আন? ও। আইনা লইয়া যা। ও, আমি তো মেডিকেল লইয়া যাইতে অইবো, অখন সিএনজি কই থাকি আনতাম, বউ একলা। তুই এক কাম কর, তোর লাখান আমি অমানুষ না, বুঝছস নি? আমরারে খুলিয়া দে, আমরা সিএনজি আনলাম, পরে লইয়া যাইবো, আমার বোন দে। ওই, তুকারে আমি খুলিয়া দিয়া। তুমি থাকো, তুমি থাকো। বল, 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 চিন্তা করিস না, ভাই, ভাই আছে। তুমি খুলিয়া দিয়া, তুমি খুলিয়া দিয়া। ভাই আছে। তুমি খুলিয়া দিয়া। ভাই আছে, তাহলে যাও খুলিয়া। তুমি খুলিয়া দিয়া, ও মতই। হ্যাঁ? তোমরা লেট করিও না রে বাবা, বুঝছস নি? চিন্তা করিস না। লেট করিও না, তোমরা গিয়া, তোমরা গিয়া সিএনজি খানটা লইয়া, বুঝছস নি? আরে বইনে পানি খাওয়াইছে, মায়া করছে। তুই বই না। যা, যা, আরে, আয়, এই, আয়। তুই যা রে বাবা, বুঝছস নি? চিন্তা করিস না। যাও, যাও। আল্লাহ, সকাল যাও, সকাল। ও ভাই, লেট করিস না রে। যে জাত গাড়ি পাইবে লইয়া আইস, যে জাত গাড়ি পাইবে লইয়া আইস। ও আল্লাহ, ও আল্লাহ, তুমি বাঁচাও আমারে। আমার বউ বাচ্চারে বাঁচাও। কই গেলা? ও মাই গো মাই, আল্লাহ তুমি। আইয়া, আইয়া, আমার বউ বাঁচাও। আরে বা, মোরা বাড়ি যাইলাম, তাই পাগলামি খান করিস না, তোর আল্লাহর দুয়াই, আয় আল্লাহ। ও বাবা, আমি কখনো পাগলামি করি না। আমার একটা কথা হুনো চাইন তুমি। এ মনাইর উপরে নাই আল্লাহ নারাজ অইছইন। এর লাগি দুর্ঘটনা ঘটছে। হে একজনর ভুলর কারণে দুইটা নিষ্প্রাণ প্রাণ হত্যা অইছে, বুঝরায়? অই গেছে রে পুত রে, বড় ডাকাতি অই গেছে, আল্লায় মাফ করতা। আল্লাহ, তুমি মাফ করিও রে বাবা, আল্লাহ, মরণ হুনিয়া আল্লাহ রে পুত, বাবার যে ডর করে। আল্লাহ, বাপ রে, বাপ রে, ও তারে না, আল্লাহ মাফ করিও। ও মন্তাজ ভাই, কই যাইরা বা? ই কিতা কবা, তুমি জানো না নি? না, কও। মনাইর বাচ্চা সহ বউ মেডিকেল মারা গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও কিতা কবা? ওই বা চাচা, হুনছি নানি ডেলিভারির সময় বুলে বাইচ্চা আর নানি আর বউ বুলে একলগে মারা গেছইন। ওই রে বাবা, ই বুঝছো নি? একটা কথা আছে নানি, পারে না, অখন মরি গেছে, ইতা ধরম দেখতো পারে না, বুঝছো নি? ওই যে পাপে বাপরেও ছাড়ে না, হে যেতা কার্যকলাপ করছে নানি, আল্লায় কুনবায় থাকি কুনবায় নিয়া বুঝাইরা রে ভাই, একমাত্র আল্লায় ভালা জানইন। ওই রে ভাই, আল্লার লীলা খেলা বুঝা বড় দায়। ওরে ভাই, আসলে আমার মরা হুনলে নানি কিতার লাগি গুর্দায় উর্দায় কাঁপে, আল্লায় মাফ করতা। আয়, আয় আমার লগে, আয়, চিল্লা চিল্লি করি না, চিল্লাইতাম না। এলা মন্দিরে শোনা দিয়া সুন্দর বলে আদল পুরুষ। মনাই, মনাই রে, মনরে শক্ত কর রে ভাই, কান্দার কিতা করবে? ওরে বা ভাই, অখন তুমার বউর লাগি আর তুমার বাইচ্চার লাগি দোয়া করো, আল্লার মাল আল্লায় নিছইন। ওরে ভাই, অখন আমি আর কান্দিয়া কিতা করমু? আমার অত বালা বউ আমারে ছাড়িয়া গেছে গিয়া রে ভাই। আমার বউ থাকতে আমি আমার বউরে কুনু মূল্য দিছি না, সব সময় অবহেলা করছি। মতই রে, ও মতই রে, অতা স্বপ্ন দেখছলাম রে ভাই, আমার বাইচ্চা অইবো, বড় অইবো, আমারে আব্বা অইয়া ডাকবো, আমার কুলো উঠবো, আমার বাইচ্চারে লইয়া আমি স্কুলো যাইমু। আমার সব স্বপ্ন মাটি রে ভাই, আমার স্বপ্ন স্বপ্ন রইলো। তোর বউ আমারে পানি খাওয়াইছিল, বুঝতাম পারলাম না। বড় ভালা অইবো। আরে মতই রে, আমি বুঝলাম না। ও মন্তাজ চাচা রে, ও। কান্দিস না রে, কান্দিস না। ও মন্তাজ চাচা, আমার কিতা অইলো রে বাবা রে? হউর বাড়ি আলা কেউ অইলা না দেখা যায়। আইবা রে বাবা, সবরে কইছি তারা আইবা। মনটা শক্ত কর রে, কান্দিস না, আল্লাহ। আল্লাহ, আল্লাহ রে। আল্লাহ তান বান্দিরে মায়া করি লইয়া গেছে। ইয়া আল্লাহ, ও মনাই ভাই, কান্দিও না, লক্ষ্মী ভাই, কান্দিও না। তুমার কান্দন দেখলে যে কষ্ট লাগে। তারার হায়াত নাই, এর লাগি তুমার বউ আর তুমার ফুরুতা আল্লার বাড়ি আল্লায় নিছইন গিয়া। ও মনাই, অখন আর কান্দিয়া লাভ নাই রে পুত, মনটারে শক্ত কর। ওরে বাবা, কান্দিস না, বুঝছস নি? তোর বউর দাফন কাফনর ব্যবস্থা করা লাগবো। তবে রে মনাই, একটা কথা কই, মনো কুন্তা আনিস না। ইতা সব কিছু আল্লায় করছইন তোর পাপে রে বাবা, বুঝছস নি? অতিরিক্ত পাপ করিলিছলে রে পুত, আইজ দেখো চাই, কত বালা বেটিগু আছিল, দুনিয়া ছাড়িয়া গেল, হায় রে হায়। ওই রে সোনা, ও তুমার পাপর কারণে কত সুন্দর ফিরিস্তা ছাবার লগে তুমারে চউখর সামনে দেখাইয়াও আল্লায় নিছইন গিয়া। একমাত্র তুমি বুঝতায় করি তুমারে ই সাজা দিছইন। ওই রে পুত, ওই যে তুই সুদর ব্যবসা করছত নানি, আর করিয়া যাইরে, ইতা বউত বড় একটা পাপ রে পুত। হারাম বেটা, আমরা তো ইতা বুঝি না। তবে আর একটা জিনিস আমরারও বুঝার দরকার, চুর থাকি টাঙ্গিদার বেশি বড়। আমরাও নিয়া নিয়া তোর লকম বাড়াইছি বেটা, আমরাও তওবা করার দরকার। আর তওবা কররে পুত, বুঝবায় রে নি আল্লায় কত বড় পরীক্ষার মাঝে তোরে ফালাইছইন। ও মনাই, একটা কথা কই রে ভাই, গুসা করিস না। আল্লায় সবতা মাফ করি দেইন, কিন্তু সুদখুর আর চুগলখুররে আল্লায় মাফ করইন না। একটা কাম করিস, তওবা করিস আল্লার গেছে, আর জিন্দেগিতে সুদ খাইতে না। ওই বেটা, ঠিক কইছস। পাপে রে বাবা, বাপরেও ছাড়ে না। বাপে পাপ করলে বাইচ্চারে ধরে, আর জামাইয়ে পাপ করলে বউরে ধরে। এখনো সময় আছে রে পুত, তওবা করি আল্লার দরবারো যা। আল্লায় তোরে মাফ করি দিলে দিতা রে বাবা। চাচা রে বা, আমি অখন বুঝলাম রে বা, আমার পাপর লাগি আমার বউ বাইচ্চারে খুয়াইছি, বউ বাইচ্চারে খুয়াইছি। ইয়া আল্লাহ, তুমি রহমান, তুমি রহিম, আল্লাহ, আমি গুনাহগার। আমারে তুমি মাফ করিয়া দেও আল্লাহ, আমারে তুমি মাফ করিয়া দেও।